อาตนาโดนิณท่องงาสัจจคุณิก็ซาตะกะเรท่องตัวยาคนละเศษด้วยคุณิปยาดูลาบิจอดเตยะณท่องสัตว์ตัวคุณิจันนวาริละณเศษคนเนี่ยยังคนใดเดียดจีสันชาวมิวเนี่ยมีนิโกสังกุลันมีดาสุยินิโกดมาบุษาเตยาบวยไหน ข้าจะอดอิงกุลิมาลาตุอันนี้ชกเตียดีตนาโรทีนี้เนี่ยเดี๋ยวบ้าจะไปยังขันอาโกชิบุโนตะเคียนชินอมยาพยาอิมหากรุณาโกโกอายุจิวกาติจูเฟสโซอันโดวันนั้นบันหามาอดีตกัทธาโกยุสุปุโจจิมเสสัตติญญาญา โยกับบะโกดีหิบิยะเปมียังกาลังกรณ์โดดีดุกรานิเคระเกตโลกาหิตายานาโทนโมมากรุณิกัตตะตัตตาโยนาโทวินิยะญาสวาตัตตวะอิฉันนาสีบาลุลาดาวดะกุมบังคาทะพิน นาธามีญาจิสินอมยักขยาติกัปปะโกติหิปิกรีกวาอเยตเวอติญชาโดภิญโนเลอัปเปมียังเยตเวไตตาพอพยาจิงหามสวนไหนมาโดกาลังเลอติญชีไตณีกวาสีจาโดกัลลัปปะโนโลกาหิตายะตัตตะโลกะอิอโจสีวะโลงา อดีตเจ้ากระนี้เอาสาอันเดชเชลเองาเมตตาจีมาตมีตานินตถาสนิสัญญีหุเจดีท้าเวงาเดอสุอนุเขยโนมุโรกุกรณ์ดอกพยาพิยันยิตันจูกุอัตุดอกมุยาดิพิเวเขรันเลเชมีเล่าอันเดชสงในยันเล่าสัยวันกุรออิเปมันยินดุ กระดาบว่าดานันเจียงพันยาสวายอดมุเกยชาลีมีมากรุณีกัตตัตเดวามยาเยวตาเกตุตนาชิกิมากรุณาสิมพิโดมุโตตัตตานาตัตตาวินิยามยาสวาตัตตวาอิฉันนาสีบาลุลาดาวดะกุมบังคาเดพิณาธามีญาทุสินโนมยาพยาอา นโมโยติปยองปยองมังกุลโยวิกรอโยจุสิกขุจินติอัตถุเวเวตุสินสิมะตุยผิดไปเสียดีอิงกุลิมาลาตุอันนี้จบอิงกุลิมาลาตุก็ มูยเองกุลิมาลาตุมิสิมานิเกมิสิมานิกายะมาเองกุลิมาลาตุสุราชีเนี่ยมาลูกมีอยู่ดีเจ็บมาจ่าเลยปริจิสัตตุเทมาเลยเองกุลิมาลาตุสุราชีอันนี้ชาวการ ดูดูไปเลยพี่ว่าพี่ยิ่งสัตว์เดิมมาทบทวนดีมาบ่าวเนี่ยลุยนิสสัสสุราลีนี่พี่อ่านท่านเอริสสัสสุราก็ไปปริอภิษอยันดาภิษต้องอยู่ปีรอปริจิสัตว์เดิมมาที่เดิมปีรอท่านมุยเองกุลิมาลาต้องจีมาเลยไปนิสสัสสุบุสุราบ่าวเลยไอ้เจ้าก็ทบทวนปีรอ เอ็งกุลิมาลาเปรย์เปรย์ตาตุเตติดิสโกสโซบิโดเนาะอาการเวฟชิสเซียซีมันทาร์เรตเต้าเด็กคือเปรย์จีเซตเต้าเทมาเอ็งกุลิมาลาเต้าโตโมเอ็งกุลิมาลาเปรย์ลุทิโลชิดอากูดีเนอูตีบิโดฮอมาร์โรเปรย์จีเซตเต้าก็ เอ็งกุลิมาลาตุกุอุติปิโรหอมตลอดเลยเอริตเตวิ่งมุยมเชเด
Mesima nike malare, inguli malato. Kuleve, ted de miro, hobio. Inguli mala, pre, inguli malato, prejire ma bare, inguli malato. Pareitan yam benantada, nite na tana, drovena. Ude gambi, wina, dedi, tabambi, wa, pre de yam, sore. Karaline sabiu biro. Tisa de aye swa au hobiata. Preta sure de vega. Chayao lame, domo chayao nide. Anierigo, a gawe, chesego, so biro. Hojatare, do dani. Erelu hojare kama. อกาเวโกเบณีภิเศษเลยภาโกจ้องอยู่ภิแล้วอกาเวภิเศษเลยฤทธิ์เสร็จตะตุกโกอนิจจุภิแล้วฉิเมสรุษิอกาเวลุเตสนิหะตะชามันตระตันตระวาระฤมาปาเรมันตันမျိုးမဟုတ်ဘူးမန္တန်စကားမျိုးမဟုတ်ဘူးတိုးတော်တကယ်စွမ်းအားရှိတဲ့ ยิมิโรยินเนมาဖြစ်တဲ့မေတ္တာတရားမင်္ဂနာကိုသာပြောတဲ့တစ္ဆာစကားအဲ့ဒီနှစ်ခုကိုအခြေခံပြီးတော့ဘေးရအနေရကခင်းနိုင်တယ်ဆိုတာကိုမြတ်စွာဘုရားကစီမံဟောကြားထားတာဖြစ်တယ်မေတ္တာတရားရဲ့တစ္ဆာစကားရဲ့အဲ့ဒီနှစ်ခုရဲ့အစွမ်းတတ္တိဟာကြီးမားတယ်လို့ဆိုတာ จုံတွေ့ဘူးတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာဒါလက်ခံကြခက်ခဲတခုจုံတွေ့လာတဲ့အခါစူးစိုက်ခါမေတ္တာပို့ခြင်းဖြင့်ပြေလည်သွားတယ်အန္တရာယ်တွေလွတ်ကင်းသွားတယ်တစ္ဆာစကားကိုဆိုခြင်းဖြင့်လည်းအန္တရာယ်တွေကိုလွန်မြောက်နိုင်တယ်အဲ့တော့ဘုရားကြီးစတဲ့တော့မှာမေတ္တာတရားနဲ့တစ္ဆာစကားကိုအခြေထားပြီးတော့ တရဝရီအန္တရာယ်ကင်းဖို့ဆိုပြီးတော့မြတ်စွာဘုရားဟောကြားထားတဲ့ထိုးထိုးနီးကယ်တွေမှာမှတ်သားထားတဲ့တုတ်တန်တွေရှင်းစရာတွေကစုဆောင်ပြီးတော့ပရိကြီးစတဲ့တုံးဆိုပြီးတော့မြန်မာပြည်မှာစီမံထားတာပေါ့အခြားမန္တမန္တရားတွေအတိဗေမဲ့ရွတ်နေမဲ့အစားအတိဗေရှိရှိ အတိပဲသိပြီဆိုလို့ရှိရင်လေနိဗ္ဗာန်တိုင်ရဲ့လက်တွေ့ကျင့်သုံးမှုတွေကိုဥတီထားတာဖြစ်တော့ကြောင့်ဒီမေတ္တာတရားတို့သစ္စာစကားတို့ရဲ့အစွမ်းတတ္တိဟာတမန်အန္တရာယ်ကင်းရုံမြတ်မကကိလေသာဆိုတဲ့အတွင်းအန္တရာယ်တွေပါကင်းပြီးတော့နိဗ္ဗာန်ချမ်းသာတိအောင်ပို့ဆောင်ပေးနိုင်တယ်ဆိုတာယုံမတန်တရားပဲရှိတယ်ဒီထဲမှာ ဖျားကုန်တရားကုန်တန်ခါကုန်လို့ဆိုတယ်ဒီကုန်းတွေကိုအာယုံပြုတ်ပြီးတော့လည်းပဲအနိယကင်းတဲ့တစ္ဆကတော့မှာဟောပြောထားတာရှိတယ်နောက်တစ်ခုအာတနာရိယတုတ်ဆိုတာကြတော့မူရင်းအာတနာရိယပြိအာတနာတဆိုတဲ့မြို့မှာထုတ်ပြန်တဲ့အမိန့်ပြန်တဲ့ ဘလူတွေကိုအုပ်ချုပ်တဲ့ဝိတ္တနာမင်းကြီးကဆိုးစွမ်းတဲ့ဘလူတွေကိုအမိန့်ထုတ်ပြန်ပြီးတော့နှိပ်ကွက်တဲ့သဘောနဲ့ထုတ်ပြန်ပြီးတော့ရသဗျာကိုရှောက်ထားတဲ့မူရင်းအတ္တနာရိယတုတ်ကြီးကနေလူရင်းဖျားရှိခိုးလေးတွေထုတ်ပြီးတော့တစ္ဆာဆိုတဲ့အတိဗေမျိုးဆောင်တဲ့ကာထာပါဏမြားဖွဲ့စည်းထားတဲ့ တုတ်ကိုပြည့်ကြီးတဲ့မှာတော့အတ္တနာရိယတုတ်လို့ဆိုပြီးတော့ထည့်ထားတယ်ဆိုလိုတာကတော့ပြည့်ကြီးတုတ်ကိုပြိဆိုတဲ့အကာဝယ်ဖြစ်စေတတ်တဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမလေးအနစ်ချုပ်ကြည့်မယ်ဆိုလို့ရှိရင်တော့ဘုရားကုန်တရားကုန်တန်ခါကုန်ကိုအာယုံပြုတာပဲဖြစ်စေမေတ္တာတရားနဲ့တစ္ဆာစကားကိုဆိုတာပဲဖြစ်စေ လူတွေမှာကြားရောက်ဖြစ်ပေါ်လာနိုင်တဲ့ကြားရောက်ဖြစ်ပေါ်နေတဲ့
เพียอันนี้เรียกว่าลมยาวเดินดีใจเป็นอยู่ยาวนี่สิยุบพัดไปแล้วถ้ายุบพัดได้มีมีรอยยุบพัดได้ประเดี๋ยวเรียกเนี่ยได้เวงกูดีสิลูกเนี่ยด้วยไรน่ะฉันต้องยามเอ๋สโลชินในวันใดจูบชิดทนไหนเนี่ยแต่ยาดีจะนำยาไปพิจิตรอ๋อแค่แค่เรื่องลมยาวไปแล้วสิฉันน่ะกูฉันน่ะพิจิตรค่ะ ยศวิญญาณหัวใจเรตีลาตมารีปัญญาลุสุเรติขันตุงยะจิมยังกุจิมยิมเชเบโดคามะพิยาอันเดียเดมาเจ้าไหนเดเบกินยังกว่าทาวระเนียนเนี่ยในบัญชนาวยามาพิวนายามาพิเศษทีที่อ่ะสิมยอบีโรยศวิญญาณหัวใจเรพิบะดีเอ็งกุลีมาลาต้องเนี่ยปฏิบีโร ปริมณ์รู้สุญญ์มณ์สุรภาพย่อละปริยคงยีริกุชิมวันนะปริยคงยีริกุชิมวันบีโรพิสุเรสกาวปริมณ์เนี่ยแต่จนรู้สุรเชื่อรู้ที่กาถาคุชิเสียริกาสิกงบีโรเทตุนทาระพยาหอระรมหกุธาพยากระติมบีระนอกมันละชิบังกะ ไรเย่อะโม่คงเจสุรีอจูชีเดสุราเรงุทบพบพิยาบิโยบิโยที่ไรกูยุจจารุลุอิงการิชเมนเลวดาไตโดเนอโยสนะไตโดนุสโอเดสกาลิเชกันดิคันทันพระพิโลเลสัยนุสุราอจูชิมาลุชนะอจูกุติทา ชีเดจูติถาลุสิปูบีรลุสิตจูไม่ชีเดลุกเราเล่มเราเดมูเราเล่ลุกเชมาเล่มเอาแต่จังหวะจูติยารีสุระยศสัพยากะทุกข์บอกยารีชีได้ไหมสวัสดิ์มหาตรีพระธรรมตัวสุโลชินยศสัพยากะเอกายโนอัญญ์เบกุยเมโกในบรรดาบุตรได้ดาจาวนิโดนแล้วไหม ที่จะเจ้าหนี้ตอนหลังก็เช่าไรไม่สูรุษเองจู่คนเดียวพี่ปอนนายเนื้อตัดริบแรงเดียร์เนี่ยบัดเดี๋ยวจู่คนเดียวเชื่อว่าทุกอย่างอาเช่นเราเลยอารมณ์ดูเลยฮะจู่เดียร์กูมีมาเราสองเงินหนักกูเขาเดี๋ยวนี้ที่นี่คิดสิว่าเราในเรื่องปกติเลยจีอย่างว่าเราเองแต่กูอย่างว่าไม่สูรุษอันนี้เป็นเราอย่างไม่สูรุษจู่จีได้ใช่ไหมเนี่ย เราได้คุยกับชาวโลกเช่นเลยแล้วก็เราอยากไปสุราจีได้ไหมอาจจะว่าติดปีหรือเปล่าโลกจะได้สุราดูเรียกได้ว่าเป็นเพราะแต่จะบอกว่าเอ็งกุลีมาลาตัวขาดเลยนี่สิยุคพามุดเด็กเราจูดีชีได้สุราตีทารุเช่นนั้นที่ตัวหายุบเสียดบ่ทีนี้ลิซ่าส่วนยุบเช่นเพียยุบเพียนี่เด็กข้ามาสิอายุหา ตั้งแต่งูมันมีอวิโรยนิรันดร์เช่นนั้นจ้ะสิจินุมูริโอยาสิจินุมูอาเชคันบิโรวิปัตนาเวจเจนเจตัมมัทธาเวจเจนเจที่เส้นนี้ตัวเราอยากยนิเดชัยมาอายุยูวิโรยนิเดชัยมาโลภะมัจฉิภูโทสะมัจฉิภูโมหะมัจฉิภูสิ่งนี้ฮะ ก็ยุติเทตนาอเซมาช่องพิมพ์มามาจีตัวนี้เลยส่วนนี้เลยจูมาอุ้งถ้าเลยแต่ช่วงที่เนี่ยมาดีกว่านี้ยุติจูไม่อยากอุ้งลุดลุ่นเลยเทงอังเกตเทตนาอเซยุติจูไม่อยากอุ้งลุดเปล่าลุ่มอยากจูสุดที่มายุติพัตตุเย intention หรือก่อนเลยตุเยยี่เวจะประมาณเลยมุดีเลย ยุนนี่เด็กเชยมาสิ่งนี้ตัวเราได้บ่มาเลยมุดีเลยอาจจะว่าสิ่งไม่ใช่ส่วนนั้นยุตุเนี่ยตั้งใจปูบีเราตั้งใจแต่ยังจะพิจารณาไม่เอาผู้ยุพัตุเยสิ่งนี้ตัวเราจะพิจารณายุพัตุก็ที่แต่ยังอายุเนี่ยไม่ยาวแค่เนี่ยยุนนี่รู้เช่นนั่นเลยที่อาจจะว่าฮอดีบัดดิพิจารณามาเอาผู้บ่ แต่ยาอายุเนี่ยสิ่งกูที่เนี่ยเอาท่าบีเยอะเนาะเอริสิ่งที่เนี่ยมุยาระดีเป็นเนี่ยจูเบ่เนาะ
สิจินุลาเรติเนมุยะยะสวะพะยะเตียรอสวะตะชาอะตันจารันเนมะดูจานายงเป็นอปุเซนเวสวะตะแกโกสิทธิ์หะเย็นจันตวะเนาะลูมะเบียวเนยะสวะพะยะฮ้อนี่เดพะยะเยเตียรันโกจาเดคะตะระวะลีริตองมาเปสิทธิ์เอจันมุลียะตวะเอริเอจันมุโซเรสิทธิ์จีเลมุโซราเลีย กุตุกามุอเนเนี่ยก้าวยาตุรีบงก็ยောက်เสร็จနိုင်နေတာပဲก้าวยาตุรีบงก็ยောက်เสร็จနိုင်နေတယ်ตามันกุตุလို့အထင်မသေးလေနဲ့กุตุဆိုတာအသေးဖွဲပဲဖြစ်စေကြီးမားတဲ့အားကိုးစရာမရှိတဲ့နေရာမှာဆိုရင်ကြီးမားတဲ့အထောက်အကူတွေဖြစ်တယ်အလုံးတိကြတယ်ဖန်းနတာအကြောင်း အကောင်းဆုံးမသိပေမဲ့လို့ရသော်ဗျာဟောနေတဲ့တရားတန်လေးကိုကြားပြီးတော့စိတ်ထဲမှာကြည်နူးနေတဲ့အချိန်သိဆုံးသွားတဲ့အခါစိတ်ကြည်နူးမှုဆိုတဲ့ဒီကုသိုလ်လေးရနေပြီတာဝရိန္ဒနတ်ပြေနာသာသွားဖြစ်ရတယ်ဖြစ်နိုင်တဲ့အနေထားဒီကုသိုလ်ရဲ့စွမ်းအားကြည့်လိုက်မယ်ဆိုလို့ရှင်ဒုဋ္ဌာလေးကနည်းနည်းလေးပေးလိုက်တာကအများကြီးပါလားလို့ထင်ကောင်းထင်လိုက်ဟုတ်မဖြစ်နိုင်ဘူးလို့တောင်ထင်ကောင်းထ
kudu ye swan aha, dhamma chima ba. Nato dhamma soyin ya sabiaga. Saito mat, saito pada matambi, bahu karang warami kudali du dhamma du. Kudu sura, saite pshi yunne de me, bahu kara, achyumya labi, saite pshi yunne de, no? ลูกอมเเละสิทธิ์แท้มาตุ้ยไล่เดมลุเพ็ดเนอองลูกอมเเละสุเรอตุ้ยลีกุงกะมิสริยากูเผ่ชะไล่เดอตุ้ยเวเอริหาเนกะเลกาญโญชันนาริเป้ไนเนสุราคุละตุฏฐัมมาญัสสะพะยาฮอราชิเดลิบาลุยากองเเละลูกอมเเละสุเรสิทธิ์หาเอริสิทธิ์ตะคะลีวนไล่ทาเนเวดิปุคคุหาผิดลียาโพหามะเหตุกะ พวกนึกว่าอาสาอนาจีเดะถ้าจะบ่ลุจินเนสุเรอตุ้ยหามเหตุกะตาวันนี้กะปฏิวิรากุตุမျိုးဖြစ်တယ်ยะตามังกุตุบ่ฮู้เนาะอจีจีเนี่ยณีจินเนาะอเตลีหลุแทงเอาเถอะแกอเตซงกุตุนี่ตะคูเปียวๆคิดไล่เลยสออเตลีโกบ่มามะหลุบ่มามะหลุบ ตุ๊ดตุ๊ดเมียหลู่ดาตันดาโตหมดตุ๊ดเมียหลู่ทาได้ไซบกคลีผัดพี่တော့วันตาอายะต่อไล่จ่าดาตาดุตาดุตาดุบาတော့อ๋อအမြန်ပေးဝေတဲ့အချိန်မှာအမြန်လေးခေါ်လိုက်တာဒုလေးခေါ်လိုက်တဲ့ကုသိုလ်ဟာဘာဆက်ရလို့လဲတာဒုခေါ်လိုက်တာပဲရှိတာဟုတ်လေအဲ့ဒီကုသိုလ်ကလည်းအကျိုးပေးတယ်လို့အဲ့ဒီကုသိုလ်က တချို့ကထင်ကောင်းတယ်မယ်တာရုခေါ်လို့အကျိုးပေးရင်တို့နေတိုင်းတာရုတွေခေါ်နေတာဒီတာရုကတခါတလေအိတ်ချင်တဲ့ခေါ်တဲ့တာရုရှိသေးတယ်ဝန္တာအာယကုသိုလ်စိတ်ဖြစ်အောင်လုပ်ပြီးခေါ်တဲ့တာရုမျိုးဖြစ်ဖို့လိုတယ်နော်တာရုဆိုတာလည်းသွားပြီးတော့အထင်မသေးလေနဲ့ငါးငါးဆယ်ထဲမှာပါတဲ့သင်္ခဆတ်ဆိုတာရှိတယ် ဖျားလောင်းကအဲ့ဒီတော့သင်္ခဆိုတဲ့ပုံနာတယောက်ဖြစ်တယ်လံခီးသွားတဲ့အခါမှာပစ္စေကဘုရားတဆူကိုတွေ့လို့နေဘူးထဲမှာဖဏမပါပဲနဲ့ရှောက်နေတာကိုတွေ့လို့သူစည်းလာတဲ့ဖဏကိုကြာကြာနာနာဆေးကြောအဝတ်တွေပါတွေနဲ့ပုတ်ပြီးတော့တန်တန်ရှင်ရှင်လုပ်ပြီးတော့ပစ္စေကဘုရားခြေထောက်ကိုဆွတ်ပေးလိုက်တယ်လှူလိုက်တယ် ဒီဖဏကလေးစီးပြီးတော့သွားပါဗျာအဲ့ဒီဖဏလှူပြီးတော့တင်မောတက်တာတင်မောကကန်းကခွာခုနှစ်ယောက်ကြာတဲ့အခါပင်လယ်ထဲမှာမုန်တိုင်းပြီးတော့တင်မောပြက်တယ်သူ့နောက်ကတပည့်တယောက်ပါတယ်ဆရာတပည့်နှစ်ယောက်တင်မောဘောကပြင်ချက်တစ်ချက်ရလို့တင်မောမြုပ်တဲ့အချိန်မှာအဲ့ဒီပြင်ချက်ကလေးပေါ်မှာ
มีตัวบีโร่ปัญญาคลีโอมีตัวบีโร่เป็นเลยได้มาไล่ลงนี่เชียวเหนียวนี่ละเอริพนักลูกเกเรกูดูชาวมูลยิ่งสาวน่ะเป็นเลยสาวน่ะตบีอ่ะลากเกเรเกเรข้ามเต็งข้าปูน้ากูด่าเกเรกูดูชาวเกเรเอร์ลูกเกเรข้ามตุนเอากันเองตุปาลาเรลูเล่าดำจิบเกวาลูกเปลี่ยนเลยมาเกวมาแกนายบูเรตเออพยาลองสุระดีเนี่ยสิอ๋อดีลูกเกเรสุระกูดูจอมเองตู้น้ำมาสีนี่เด็ดตู้ดูไปกูงานบิ๊กงานพนันเดียร์พิเศษกับเราลูกเกเรเอริกูดูกำบูเมียอาเมียปีวิบาร์เรเมียเมียโอ้กำว่าตารุตารุเลยขอเลยอ๋อมาแกเจนุบียาเราดัตบียาเกเรียกูดูจอมเกเรพอตารุขอรันเนี่ยเป็นเลยเรื่องมันไม่ได้ตรงอุดมถ้างายงาใจเรื่องมันตีจีนพัชชิติงข้าศัตรูขอรันสรุปแล้วก็ตารุขอเรื่องกุดูเล่ดาวมาเวทีนี้โจเจสุริยานายนี่เนี่ยเอเดจะบอกลูกกุดูสุราเอวดามะยี่ป่าเรื่องลูกทีนี้พิอลูกละพอเนาะเอกุดูกามุสุราอาลมาดูจากอะไรเช่นเป็นกุฎูเป็นเช่นสันตติโลชิจาราจิเป็นกุฎีเองกุลีมาละตัวดันจิชุบพัตเรเซเรกุฎูฮาเลตีเรกุฎูหกหูกุฎูยาอ่อนอยู่ปอกกุฎูยาลุเรเซเนตีดินเย็นยิ่งฟุ่นลุอัดหูอะไรเวทีเมื่อส่วนนอกฟุ่นลุจูชิอาบูเออเองกุลิมาลาตัวกูยึดเชื่อเป็นลูกสาวทารุปริจันยัมปนันตัตตานิเตนะทานะโทเวนะอุดกันปีเดวินาเตติตบะมิวะปริเตยังปริกูไตยินาราดามหบุที่กระทายตะคุบออกมาทายดีหรอกต้องบอกเปลี่ยนบ่มาพิชิตทายมีเนียดคือบ่มาทายนิตินะฐานะทายเนี่ยปริยุติปุกุทายตัวเนี่ยปริยุติเนี่ยใช่มาทายตัวเนี่ยทายกงกูเสียจอบีหรอกเอริยเนี่ยเอริยก็ดาวมาเวสันตติสีเดลูกย้อนปริยใจใหญ่มันย้อนเนี่ยลูกที่ลูกย้อนนะปริจังพนันตัตตะเองุลิมาละปริกุยุสุเรปุกุเยนิเตนะฐานะโทวนะทายตัวเรเนียกุเสจโอเรอุรกัมปิเยกะตอมะเวปริเตยังเบยังอันเยกุวินาเตติเป็ดเผาไหนเนจะเปยนาราดอมหูยุทธาดอมหูเนาะไอ้เยื่อตรงอัดทายตัวเรนนี่อะไรกูยิ่งเสบีอะไรยิ่งลีกันดังว่าสันตติสีเลยทีนี้ได้แบบนี้แล้วเนาะตติสีเลยตุทินนะกับบางวัฏฐานนะยินสังอาริติจึงคนนี้จุนคือพอบยาไอ้เรากูรายยุติส่วนนั้นมาพิจารณาย่อมบีรกุเรนนาเรสเวนเลมาเดียวเนรย่อมเตปุกุทายนวาเรนิยาลิสสิจอบีรเอริยลีเนสิลีอาลังสันตติชีลีฮูลีวอตาพเชตวาเรติรุเบียรับบอกเนาะเอริยกาเลเบียงคาเดงูเคนยิสินายเนอันยิกูกาเวนายเนเรตุทินากับว่าโอทันนะยินซาตารีดิถึงคนนี้เอริปรีเอริพยานไล่ฐานเนบเอตัวโมปรีเดียร์เราน่าไล่ฐานเนบเอมีพระพรในเนมีอุดมีเดียเอริน่าไล่เจ้าไข่คลีตัวโมเอริเยเซนลีเนพยานไล่เจ้าไข่คลีมาเอตุทินากับว่าโอทันมีพระเจ้ากิสัชโจโมโมมีพระเจ้ากิสัปีตัวไหนเนพี่ตัวสิ่งไหนเนี่ยจะได้เยอะละเนาะพี่ตัวสิ่งไหนอ
ตุ๊ดทีน่ะกะบ่าอุฑันน่ะเย็นสะพาริติติงกันนี่เทระติงกุลิมาลัตตะโลกนาเทนะปาติตะดีอสันตะติแท้ๆปริกาเชอังกุลิมาลาอังกุลิมาลาปริลุขอไปแม้ลุเมสวะพะยากะอังกุลิมาลาโกขอแก่ดิพะยาเยนึกกะแปะเพ็ดติบ่เทระติงกุลิมาลัตตะ เทระตะเอ็งกุลิมาลาตะเอ็งกุลิมาลาไม่เทมยัสสวะพะยาก็ฮ้อแก่ดาโลกนาเทนะปาติตะโลกอากุยะเดเลซายะเดยัสสวะพะยาก็ฮ้อจักแก่ดาเอ้อเนี่ยมันก็ดีไปยิ่งหาพะยาก็ฮ้อแก่ลุศีเอ็งกุลิมาลายั่วมาเป็นอโจชีดาล่ะ တခြားပုဂ္ဂိုလ်တွေရွံ့ရောအကျိုးမရှိဘူးလားအဲ့ဒီခေတ်ကသာအကျိုးဖြစ်ထွန်ပြီးတော့ခဏိခေတ်ကျတော့အင်္ဂုလိမာလာပြည့်ခါမစွမ်းတော့ဘူးလားလို့ဆိုကပ္ပထာယိတကဘာပတ်လုံးဒီအစွမ်းတတ္တိဟာရှိနေမယ်လို့ပြောတာနော်ကဘာဆုံးနေတိဒီအစွမ်းတတ္တိဟာရှိကပ္ပထာယိအခုလက်ရှိကဘာကြီးရှိနေတဲ့ ဒီအစွမ်းတတိတွေရှိနေပါပဲ။ဘယ်နိုင်ငံဘယ်နေရာရောက်ရောက်ရွတ်ဖတ်မယ်ဆိုရင်တပ္ပထာကြီးစွမ်းတတိတွေရှိနေမယ်။ကဘာတီးပြီးတော့စွမ်းတတိရှိ။မဟာတေဆံအစွမ်းတကုအမတ္တမကြီးတယ်။အဲ့ဒီကြီးတဲ့အင်္ဂုလိမာလပရိတ်ကိုတို့တွေရွတ်ဖတ်ကြပါစို့လို့ဒီလိုပြေမောင်းလေးကပြောတာနော်။အဲ့တော့ဒီနေရာမှာအင်္ဂုလိမာလပရိတ်ဟာ အစွမ်းတကိုကြီးတယ်အဲ့ဒီအစွမ်းတကိုဟာတကဘာပတ်လုံးတည်တဲ့အစွမ်းတကိုဖြစ်တယ်ကဘာတည်တဲ့ရွဲ့တည်ရှိနေတဲ့အစွမ်းတကိုဖြစ်တယ်ရွတ်ဖတ်သွားတဲ့ပုဂ္ဂိုလ်ရဲ့ထိုင်တဲ့နေရာလေးကထိုင်တဲ့နေရာလေးကိုဆေးကြောတန့်စင်တဲ့ရေစင်ရေအေးနဲ့ဖြန့်ရင်တောင်မှပဲဘေးရန်ခတ်သိမ်းနေခင်းကြီးသွားနိုင်တယ်အမျိုးသမီးတွေ မိမဖွားနိုင်တာလေလွယ်လွယ်ကူကူနဲ့မိဖွားဖို့ကိုပြီးစေနိုင်တယ်ဟောဒီအကျိုးတွေကိုအင်္ဂုလိမာလပရိက္ခစွမ်းတတိပေးဖြစ်ပုံစေတယ်အဲတော့ဆိုလိုတာကအင်္ဂုလိမာလပရိက္ခမိမဖွားနိုင်တဲ့ကိစ္စတစ်ခုသာအတုံးဝင်တာမဟုတ်ဘူးအကုန်လုံးဘေးရန်အန္တရာယ်နဲ့ပတ်သက်လာလို့ရှိရင် ဒီအင်္ဂုလိမာလပရိက္ခသစ္စာဆိုတာဖြစ်တော့ကြောင့်အစွမ်းတတိထက်တယ်စွမ်းတတိထက်တဲ့သစ္စာစကားမြတ်စွာဘုရားကဆိုခိုင်းတဲ့သစ္စာစကားဖြစ်သည့်အတွက်ကြောင့်အဲ့ဒါမှအစွမ်းတတိထက်တယ်လို့ဒီလိုပြောတာဒါကပိယိတ်မောမှာဒီလိုဆိုထားတာနော်မြတ်စွာဘုရားကအင်ရှင်ဂုလိမာလကိုဒီပိယိတ်သင်ပေးထားတာအဲ့တော့ ဒီနေရာလေးမှာအားလုံးနဲ့ဒီပြေးဟာအတူဆုံးပြည့်ရည်လို့လည်းပြောရမှာပဲပြည့်ကြီးဆက်တဲ့တုတ်ထဲမှာတော့အတူဆုံးပဲဖြစ်ပါတယ်အတူဆုံးမှုမရပဲလည်းဖြစ်နေမှာနော်ရှေးရာတွေရပြီအတူဆုံးမရပဲလည်းဖြစ်နေရတောဟံပကိနိအရိယာယစာတိယစာတောနာဘိသာနာမိတေဆိတ်္စပါဏံစိတ္တ တေနသစ္စေနသုတ္ထိတေဟောတုသုတ္ထိကပ္ပတာဒါလေးပဲဆိုထားတာနော်ဆိုလိုရင်းကတော့အရိယာဇ္ဇယဟမျက်ဖြစ်တဲ့အချိန်ကစပြီးတော့တတ်လို့တဲ့စိတ်နဲ့တရားတွေကိုတတ်တယ်ဆိုတာသူမသိပါဘူးမသိဘူးဆိုတယ်ဘယ်တော့မှမတတ်ခဲ့ပါဘူး အရိယာဇ္ဇယဟမျက်ဖြစ်တဲ့အချိန်ကနေစပြီးတော့တတ်လို့တဲ့စိတ်နဲ့တရားရဲ့အတက်ကိုတတ်ခဲ့တယ်ဆိုတာဟာဘယ်လိုတွေးလို့မှမရနိုင်ပါဘူးလုံးဝမလုပ်တာမလုပ်ဘူးပေါ့နော်လုံးဝကင်းရှင်းနေဆိုတဲ့အတိတ်နာဘိသာနာမိဆိုတာတတ်ခဲ့တယ်ဆိုတဲ့အတိတ်သူကောင်းထဲမှာရှိကုန်မရှိလား အဲ့ဒါမှန်သောစကားကိုဆိုလိုက်တာပဲ။သစ္စာစကားကိုဆိုလိုက်တာ။
Eri tisa sakaya swanyo. Tuti de hodu. Chanavade sa alone yisa. Bikengo yinyo tuti de hodu. Chanavade. Tuti kapata. Kunga kalili le chanavase. Dilu kyo lai naso. Kaliyo mikema chanavase. Timhara dilu. Hodara mo. No? Ero. Titisa sakaye. Aswanta digu. Fonyone. Di enguli manato. Yasabhyanga badulu. Si enguli malagu. Di prasaka, tisasaka ku hoja peya kalen itu jauh sih pun, jauh sih deh. Saka ni sabjo mesen, engguli malah jauh. Dunai ti ni jala, todo. Bisima panada malare, enggudra pali malare, bisima panada pali malare, bisima nike. Nisima panada ma pare enguli mala toka. Ani chowiro piawa me solution. Kodala taima. Enguli mala. Dorema. Da ure taunjan nire. Duda damajive. Dorema paduma piamatwayeu. Shatwara luriha atakana yarajive. Luri tapi dua balo dong soi. Luriye lanyogo pshapiro. Eri lanyogo june pauti viro levengu sweta. Dalao yese janyo de ludadamaji. Ludore te yese de lohita bali tuisono leshire. Nikaru nika. Achinadaya kemere. Eri achinadaya kemere. Di enguli mala tereha. Da dai long, da bhi long, phaymeng dong on, jau lam bhiro necha. Da dai da bhi long, phaymeng dong on, jau lam bhiro necha. Pahata pahate niwaito. Pero vay pshipshi. Wain la lo shi yeno, du lechane, tatraya mawe, decha. Tu aneyega lo onlo eri dojiu mapshafene. Mapshilu pshatan dualare poguriya. Osu phe biro. Seyao dasu, nasay dasu, tongzay dasu, lezay dasu, ngasay dasu. Akagweri lo biro. Dozakangu pshatan dualare lewe. Tu leka malufu. Luri balau nyamnya lage lage. Tu tan chalo sheno. Aloha. Jadi tadi jualan di tempat itu ni, dalam dia tu kan tanya ni lah, tu macam macam jual, pemain dong jual ni, pemain dong jual ada so, tapi ojo dek kau tu lah menyi dong mabe, tu tu yang caya ni jualan ni, ada luna macam ni dek, tuan ni dek mah, ojo ni dek. Kabadho Ludhata Mahaji Enguli Mahala. Erlu name jini re chayma. Nya Swabhyayata Khenkuru Nyaka Aritope Ko Chwadwa. Babilo Chwadwa le lo solution. Taini ka Sulavi Aripyala Enguli Mahala. Dobong Ludhata Mahajiku Nene Boya Dwe Down So La Jare. Eri Down So La Re Kama. Tu Mi Bari Ga Ta Cha Mao Bu. Pheyen Ye Acham Be Prohe Pong Na Ne Pong Ne Ma Yip Sa Te. Turu Ta Ye Mula Na Me Ga Ahe Na Ka Lo Kho Re. Ludhata Mahabwa Yau Dwa Re Kha Jaro Ahe Na Ka Sa Re Na Me Mishiro Hu. Enguli Ma La Sa Re Na Me Ne. Nama jiwa, enguli sura lechong,
มาลาสุราปังกงอิงกุลิมาลาเลช่องกูปังกงนี่ลบไปแล้วสุดท้ายเลช่องนี่เรียกว่าโจเนตีบีโรปังกงนี่ดูสวยแล้วปังกงกูเลเวนสุดท้ายเลยเลช่องนี่เรียกว่าโจเนตีบีโรเลเวนสุดท้ายแล้วไอ้เรื่องมีเงินเรื่องลูกเด็กอ่ะไอ้ดูดันธรรมะจีก่ะ แล้วช่องนี้เรียกว่าปังกงลูลบีโรเลเวนสวยท่าเรือลูสุราเปียกันนี่วิโรอิงกุลิมาลาอิงกุลิมาลาเนี่ยนั่นเป็นตัวนี้ละเนาะแต่ที่กัดตรงสุราเนี่ยข้าจะรู้พี่นี่ก็อิงกุลิมาลาทั้งหมดจริงจริงจุดอะไรเส้นเส้นดักก็ลอยได้อิงกุลิมาลา เอ็งกุลีมาละเอ็งกุลีมาละฮะเราใช้ดัดดิชิลงสูเส้นด้านล่างเลยตู้เย็นอันตันจ้าโรเส้นนี้บาลล่างพีมีนตันเนี่ยพามุจูจ้าโรเลยมีนนี้บาลล่างพีด้วยเสียกับพีนี่เลยเส้นเอาดูกันนอกันนี่ไล่พีโรผ่านไหนพีนี่เลยมีนกุลเลยนอกันไล่พีโรผ่านไหนเอ้าเลยเราเข้าในลูกที่เราพิจารณาเส้นนี้มีนนั่นเนี่ยล่างเลยมันเลือกผู้ดูเลยกะอารมณ์ฮะ ก็เลยยอมดีรอบีมาลุจ่าตัวนั้นตัวอีกแล้วเราเป็นเดรวามะมาชมตัวเทมาท้าบาร์เรสลัมบาร์เรลีมยาบาร์เรอาการเวทไทน์ไทน์นี่บาร์อ๋อดีลูเอริมาเป็นยังไงเยี่ยยูโรเมลุสุดเอกาจันร้อยปูนาจิกะ ตู้สนิทเด็กคนนี้มาอยู่เยอะเลยเอ็งกุลีมาละแต่ท้ายลงจะมีลงเพิ่มเองดวงจ้องนี่เด็กเอ็งกุลีมาละสวัสดิ์ชามาหูเมนตาเมนตาเมนตาโซนี่ละสุรอเมียนนั่งลงนะฮะเอ็มแต่มานุ่ยเนี่ยเลยตาสุรงาตางาบอรงาโรตั้มหามบุงาตัวบีโรงาตาหูพยองยามมาเมรุส ตอนนี้ตัวกูจูดานะเอริมาเอ็งกุลิมาลากะอเมลาเลตัมมาเป็นประตูบ้านไม่ชอบเอเกยวิดาอเมกูตั้งเลยไม่สโลชีเอ็งกุลิมาลาเย่เพราะว่ากะปารมีพี่ลาเร่ที่ให้ปฏิทารีสาเร่อุปนิเตยาริฮะเปียสีตัวไหนเนี่ยเนาะเปียสีตัวไหนเนี่ยนิทาชีเร่ มาดูการกันจุลนลายลุชิที่บอกว่าสงตันในมาหมดอู้ยันดับชิฟูวิดวานัยเนี่ยแต่จะมีเสียสัตยากะมามาอย่างเอาลุสมีอ่ะเอ็งกุลีมาลาสีเดเป็กกูกูไรทวีติงานลุยบีร์จ้าตัวเอริตอนลังตัวเนี่ยข้าจันหน้าจอมนาฬิรุขยีตัวฬิรุสิจอมนาฬิรุเนี่ยด้วยเด็กอ่ะ สู้ยิงได้จีตัวว่าวันท้าจาร์เองเชิงกรมาดีเว็บมาตัวเนี่ยดีเว็บมาตัวเนี่ยเจ้าเสียกองเนี่ยลูดันตัวมาจีสีเดย์แต่ดูว่ามันลูกผู้ลูเลี้ยงอาเซสู้ตัวเนี่ยตุเลกันมันลูกผู้เชิงกรมามาตัวเลยเนี่ยมาตัวเนี่ยยาสาวยามาจ้าจังสองเซตตัวละตอนแรกยาวเด้อเอ็งกุลีมาลากะเว้นลากระยะตีนี่หัวมาอาชีพเดียวสิวลาอันนี้เลย ใครเดินมาเจ้าเนี่ยดูเลยเอริกเรียกสิกะตอนแรกเนี่ยตู้ประมาณมาขั้นลงเดินลุ้นที่ยังหันกูตั้งไม่ลุ้นสบิโรท้ายนู่นเลี้ยวมีอารมณ์ทารีกูกงเลยทุกท่านได้บอกทุกคนก็มากงลงเพื่อชีนเอาชีนเอาไม่รู้มีสบิยาเน่ากันอีกเรื่องไล่ดอด พี่ไล่เด้อเอลูกพี่ไล่เด้อข้าจ้ะยศสัตยาก็ตะกูรอเนี่ยพันเซนท่าไล่เด้อเอ็งกุลีมาละมีอาตะการเราอักวามาตู้มีรู้ไม่เอามีอาเนี่ยลำเจริญมันมีเราเด่นเนี่ยเราเอ็งกุลีมาลาเนี่ยพยานเนี่ยเขาวิวิเพี้ยนเนี่ยพันนี้ยศสัตยาก็เราปมมันนี่จอดเอ็งกุลีมาลายี่ห์พี่ไล่ละ พี่ไล่เลยวิ่งด่วนคุกคีหลังสองเสจีดูมีอาเช่นนี้มันน่ามันติดเราตัวเสียกูไม่ยอมหูเอ็งกูรีมาละนะ
หลังชาวเซบอหลังชาวในลูกอารอแต่ทว่ามาเสียยังมันหมดเออเอ็งกุลีมาลาเลยเสียไม่ยาวหูได้แม่ขี้อ่ะต้องอยู่สนามกว่าเราที่ยองยาวตัวพี่เลยอ่ะเออจีจีพี่อ่ะก็ดูเนี่ยกว่าเวียเออเราไปเช็ดเลยเราพี่พี่น้าอยากเลยไม่เช็ดเลยไม่ยาวหูกว่าเวียแต่เราไปพี่อ่ะก็ปูมาลิตรวันนี่ละเอริมาปูพี่อ่ะมาขันยี่มาขันนะเช็ดละ ดูกันหมอลาวีดอกมันขยี้มันขนาดต้องอยู่สนามสุดเลยขี่เบียร์นะเนี่ยละมันหมดท่าไม่เน็ตด้วยเนาะที่จะเราเปลี่ยนรูปแบบอู้แต่อยู่สนามอู้เชื่อไหมลูกสุราชีเดชสนามไหมลูกสุราชีเดชไปหาที่จะเรียนรู้ทารีก็คุกเข่าดูแต่ถ้าเราไม่เอาดีด้วยจะเปลี่ยนอะไรเราแค่เด็กบ่เอ็งรู้ต้องอยู่สนามเราสิเดอเวกว่า ที่เอาเยาะดอกยาสวาบยาอุ้มมีลุ่มมีลุ่มเนี่ยดูอ่ะมีแม่มีแม่เนี่ยโจ้ใจมันมีบุมันมีได้ขาดใจหรอดูอ่ะลำบีดอกออร่ะเตะตะมันอ่ะเฮ้กูรอยยาไหลยาไหลเนี่ยลำบีดอกออร่ะเอริจารอนยาสวาบยาตู้กูเล็บบีดอกเปลี่ยวไหลได้งายันนี่ดาบาร์เลยไม่แม่ยาพูดลูกอ่ะ ที่สกาลีไปเปลี่ยวเลยบ้ามันเปลี่ยวเปล่างานยันนี่ด่าลีเลยไม่แม่ยาพูดดูเลยเออดีสกาลีก็ตามมันปกติเด็ดหนูบ้ามันทุ่งสามมันมอบูเชงกุลีมาละเองกุลีมาลาจีมาหรอฮัดกูที่ตัวนั่นเปลี่ยวเนาะนั่นเราไม่เอาที่ตัวเลยที่สกาลีงานยันนี่ละไม่แม่ยาปะตัวเองเว้นตัวเลย ที่ยันนี่ฮะไปเรามาเลยเลยเลยพี่อาบีเราเปลี่ยวเลยไม่ใช่จ้าวบูดาเปลี่ยวเลยปกุมีเรื่องมั่วบูตัวก็ตัวนี้งานยันนี่ได้เราเปลี่ยวเลยงานจ้าเราพี่เลยนี่ได้เราไม่ยันเราเปลี่ยวเลยถ้าได้ไปใช่ไหมตู้สิทธิ์เหรอสิกุพี่เชี่ยวเลยเชี่ยวบีเราไม่กงทุ่งเลยเด้ นี่ว่าองค์กรก็ตัวนี้ยันเนี่ยยันเดือดรูปเยอะเลยฉันเอาอีกอย่างหนึ่งเนาะไม่ยันพูดรู้เรื่องรูปเยอะเลยบาดที่เป็นเลยเป็นรูปยูเอบีรูปเยอะอะไรรู้หนูสิยันสอบยาเอ้ยงาก็ตุ้มยันแต่กูตัดเช่นซาเลยอากูดูเรียกสองสี่ปีแล้วอากูดูเลิกดีกูเลิกดอกกูเก้าเนี่ยเดียร์ออกมา เก้าเนี่ยกูเช่นเดียวกันมางาก็ยันนี่นะเมื่อรู้เรื่องอะไรตอนนี้เราเมื่อไม่ยันดีกูแต่นี่อาเป็นงาก็ปานนั้นที่ปัตตาสุดเลยลูกก็สาบีอากูดูมันเนี่ยอยู่ยัดใส่ไหลดีงามเล่าดอกเมื่ออากูดูมันเนี่ยเรื่องกงเล่าหนีนะสิโรเมื่อพูดรู้เรื่องที่เราเชื่อใจอะไรเด็กครับเอริมาเนี่ยเปิดตัวนะฮะ อาเกวีเมน่ายังหันสุดละตู้เวนี่มาเว้ยจีนะงามจะเอาบุเรสการีเปียวเลยส่วนสิ่งที่มันติดจีนนั่นตัวมีตู้สมชายเลยทีนี้ปกุมอยู่เลยกันยันเช็ดปกุมเลยตู้มีอะไรลูกมาพิจารณาเลยปกุมยมหัวหูตัวลูกวิสุยพิจารณาเลยตู้เลทเฮปาร์เลยลีรีมีอะไรตั้งนาทีลันนี่ตั้งนาดองบาบาวนี่เนาะตาเลยอากงลู ไปลำไปเช่าแท้กงเจ้าชายพี่ชายวิโรพยาเสมาดูท้องเอริจารพยาวุ่นเชิงกันเลยยากตัวพี่มาลูเรศเสียเนี่ยไล่เนี่ยเดียร์เราตู้ไปลงมาเชิงกันเลยยากแบบพี่มาเราบุลูเรศเสียเลยยาวเลยอ่ะพยาหน้ายาวตัวเลยตัวพยาเสมาดูท้องวิโรตู้ก็ยังเห็นเช่นเล็กขมา จารีอารมณ์สมเป็นอะไรบ้างไม่ทราบยศสัมยังไงเอฮีเปิกุลาเกตัวขาดดอดทั้งหมดงาหัวแทะเรตียาเรียมันกันเนี่ยครั้งดีปีละเนาะมามชิจิอาสระยามาสริยันตามาดุขันตาอันดักเรียยามันกันเนี่ยนิลันเนี่ยเสียดุขะสมตะพุยัตโตเจนลุสุเรตเกิดเชื่อใจเดียวเจมาล ดาวมาปีไรเดียวเนี่ยสอนเนี่ยแล้วก็เชื่อใจเนี่ยเอาเจ
Eri mengen cipta jendela wujud doka sondane. Sobi, eri beku lu kalai tanah be, tuah yang bawa yasibar. Lu tuan jauh biro, lu tuan demaji ka, jangan bawa si jauh tuah. Ya sobi, yang nak kata beli lu biro lai, piane enguli mana, siruan jauh pian jauh tuah jah, nak kata bala. Siruan jauh jauh deh kah jah. Yasabhya thayni rebhya inguli mala yadong ni khatbibhi Yasabhya wujyunga piyuk ni reche Kadu yau la rongso Zeroan jaune ma mienta chine kodala menji yau la Nien ngaya Sien a ngaya chone Yau la Inguli mala si Tuamaluha daya me dua ufya si le uen la Jau la jau la Zeroan jaune yau la rong Eri cini mah sedar cina ziruan jauh jauh lah res, piasa jauh lah rom, jasa piaga. Mere, nienda cina lah res suro, jasa piaga. Dekarom ini, palau mulule, baby darane jam sejam jam lah. Makara dayne baby daraga si solo, jam sejara lah. Tomo, wedali ne jam sejara lah. Pegu sedai pun tuan melu lelu so. Kau dalam ini ya, mahu bujara. Kau dalam dayne man, nama ji pemimpin orang jauh ni ada. Duta demaji jore masih. Tuhu panzi bu tuan melu bah. No, panzi melu. Tuhu nienda ne tuan biro, panmu tuh biro cula. Eri ramya sabya melai ne, negara ini ide. Eri enguli mala luda damaji, pohji wone, kujen dilari bebe wawa ne, yahan cengu cint ni dah, pohji wobi lo yahan wa, yahan cengu cint ni dah udui palung le, begini sura lucin luma, ya sabya, cutin biro amagan down le dah, tu tengah wone kujen dia kongong ne. Nira Thayna Gujan Dila Ne Bibi Wawa Akeye Dwi Me Suyin Palom Ne Ye Yo Ma La Lu Mirat Ma Palom Ne Kodra Me Nya Tu Tong Ma Tai Khe Ne Tu Nyen Yan Dwa Na Chai Da Po No Ere Lu Yehan Wo Ne Gujan Dila Ne Bibi Wawa Ne Te Ya Chen Nira Suyin Te Viro Ga Be Leo Chi Mo Shikho Lu Bisini Va Thao Ban Lu Dan Ma Va Pya Da Adho Shant Tiada apa itu gaya mama tiada. So biro naga bahagia lagi jangan usah. Telau sore luha belolok biro fonyi wamaro. Telau sore luha belolok fonyi wam. Kujen dilane biwara esa belolok. Luha gaya sesetan ni le. Nama jual luda dua aja belolok fonyi wamaro. Kujen dilane belolok biasum maro usah. Eri jarang aja sahaja. Tengaroh media aji enguli mala sura hari yakan ni lekurau esok. Oh, tap je jalan le wone, no? Naga bala le amat debari akono, begini aro. Rasa indri jauh lo tap aji bene, tungtung lo lo cawlan ni ada. Elu, pali dore maro tap je jalan lo mabahu, kadala menyia seite ma, cawion doa sura lepah. Kadang-kadang ini cawyon doara, caw deh sural lembenya nama pori li, sesuai lembenya nama pori, caw deh sural lembenya nama pori. Yang nama ia gakabi biasa, tegarau mendia macawne, tu caw ba ani emam siu. Perama doka ma biro bu tuga. Surama kadang-kadang ini seungguli malah na tua biro. Saya enguli malaya, pe mereka berdua itu, pe mereka ni bolehlah. Tetapi kalau ini, cenderung pe kekalu khawarai, mereka mandani lu khawarai. Sebab, saya kekalu mandani pula, mandani pula maya tajuk saya kekalu lurasi mesiwa tu taban tu nama.
Eri cima singu enguli malaga. Di sebrei durian saunen tengah daunen. Doa jauh mabeh ni le. Songkan sahre sure. Durian jenis jenis. Eri lu kau dalam ini ya. Si enguli malana tuan sautah biru. Ini caranya menanu piang luar po. Sebentar le ya. Tapi di luda semua panu luha. Panjang belum. Eri mana? Ya swabhyatan labi itu tak anda objore. Ya swabhyaya semua muka, dalam apa, dalam apa, lenda lenda apa, mana? Lima yang cedok, dekayu cendang ya sedek. Enguli malado, lujani gu, aku lu yang cedok orang semua lah. An awasnya kau ni dah. เขาถามว่าจะแก้อาวุธจะกำลังไปแต่เราใส่จังกูจังสีเด็ดดูเดียวฮะกูอ่ะเต็มมือตัวไม่ยินเจริญรู้ยินเจริญตัวไม่เต็มมือเรารู้เต็มมือตัวไม่ยินจันเรารู้ยินจันตัวแต่เราจันดันเนี่ยปุ๊กดีรู้ยินเจริญบีก็จีจังเอ็งนี่ยายเนี่ยพิจารณาฮะไม่ทำมาอาวุธก็มาไปเลยยาสาวยาวชิมันโตบันนะพิวบีก็พิจารณา เอร่าเสียงกุลิมาลาตาดนาบอกว่าเนี่ยคังเลยไปเอ้ยตัวดำมาเดี๋ยวบ้าเอร่าเสียงกุลิมาลายามเจริญอะไรเข้ามาส่งกันซะส่งกันซะรอแต่ยูลงไปไม่ตรงตรงเจ้าท่านละสิฮะเอ็งกุลิมาลาลาบีเฮ่สโลชินไปดูว่ามาส่งทัพเราเนี่ยเราไม่พูดเลยเมียนาเนี่ยเด็กอะไรไป ในการไปลู่เรียบเจ้าก่อนแล้วเราหมดเดียวมันผิวกงชอบยี่กงตัวสองงานเจ้าอะไรนะเมียนั่นเนี่ยเราเจ้าเดี๋ยวสั้นๆจีนน้อลู่เรียเจ้าไปแล้วก็ลงยี่กงเนี่ยมาขันในล้นเนี่ยลู่เรียจ้าเราพารู้จ้าอาเฟย์ตัดทาร์เรงาเมย์ตัดเนี่ยงาสมิวรีตัดทาร์เรสอาเวียนเห็นเนี่ยทุกยี่เมียนเนี่ยมาลู่เยวไล่ฟ้ามาเลยเจ้าตีเนี่ยทุกเอร้อนเสียงกุลีมาละ แต่ไปกวยของกวยแต่งานนี้สุดยอดสอนออกมาอย่างตัวเองเนี่ยยาระเจ้าเข้าไปอย่างไอ้ลูกเนี่ยเสียดูขาดอีกทีเนี่ยแต่ก็อากุตุกันก็จูบีดีอากุตุกันจะคู่เวลลุลุกุตุกันเวลลุลุกตุ้มยูตุ้มยูกวยชัดหน่อยเอร่าตรีทามุลุกแต่ที่เว็บสิบสิอากุว่ามา กูดูกำมือเลวอย่างนี้ตัวมิวอากูดูเลวอย่างนี้ตัวมิวตัวมิวสระปลาเลยเลยสิสองสามบุอาเก้าเนี่ยกูดูโซอากูดูโซกูดูโซอากูดูโซพิจารณาเลยขามาปัจจุบันสงสารพิจารณาโซเทิดธรรมะวิริยะการละครที่ว่ามาจูบีเลยแนวสงสารกูหรอ อภิราปริยาวิรณียาเราสงสารกูหรออุปปิสสะวิรณียาการุขอดูดีอาบัวมาบอกว่าจะคือจูบีเอเลงอาโซจาระขาดอภิราปริยาวิรณียาการุขอดได้ดีอาบัวกันได้สามีเลยบัญญัติที่เอาจูบีเลยดีลูกเสียงกุลิมาละเล่าเด็กกันนี่ฮะเลยเอรุลุตมิวพิเศษพอ ต้องมีต้องมีพี่เด็กต้องมีพี่เด็กครับพัฒนาที่ว่าจูบีเด็กได้ดารามาวิริยะกันยังแต่ช้ากว่าพี่เลยเด็กแก่เลยตู้ข้องไม่ยาวละพี่ถ้าเราจะขาดเลยตู้สีพี่ถามมาเอาไปในเลยตู้กูเอ็มมันอากูตัวจูบีวิสัยนั่นอยู่เนาะตู้เล่าถามมาเอาไปในเลยตู้สีเอาเชียวละ อากูดูฮะตัวเจ้าเสียก่อนทีเดียวดูข้าเรนเนี่ยสงสัยอาบุไม่ได้มาใครเนี่ยในทางเดียวกันแต่เรื่องมันก้าวเสียงกุลิมาละเตียอาทูลุไม่ยาสาวเตียอาทูลุไม่ยาวมาลุไม่ยาเดี๋ยวสุดเตียนนั่งลงเต็มบุเตียไทยไล่ทางเนี่ยเดี๋ยวนี้เนี่ย ตู้ยังใส่เทมันมีเงื่อนงาปาริเชลล์แล้วแกเราไม่จะว่าอุตนาว่าตู้มันตาบานเนี่ยไม่มันตาบานเนี่ยเพื่อมันตาบานเนี่ยสุเร่
Odan, Hitan, Jidan, Nanda, Lebudan, Dadejibe, Tumiwa, Ara. Wayodong and Chibido, do I like that? Oh. Pija, Oja, Hija, Oja, Yoja, Tomanya, Erari, Duye, Tanya, Yen. Oh. But they gave Yanaji, Shogarari, Daribe, Tumia Sidema born. They are Thailand in Daribola, they are Thailand in Daribola, Dane, they are Thailumia, Utadwa. I do a jazz on it, Tamarisa, Susi, Mulebu, Colode, Luya, dear. A young baby to love you, Sago, Ramoni. Erelus, from Mumu, Kantaya, the Dreja. Say to you, Susi, Lumiabu, look at Aria, Labi, Ramoni. Eri, Chayman, yes of Yaga. Nibida Yadohan Sadia Sado. Then say sa Navisa Nami, then say sa Pana, Sivita, Orobita. We follow that Chengani Savio. This is Luden singing, Peter Waguma, Matapu. But they look so rabbaluma senalu meyahu. So Luraga, yes of Yaga. We fall like a regani, but do one but that pool is delivered to Mark all night. Horror, Payaya, you a jagger, Sadia, Sado, Shadohan, Sadia, Sado, Sura. But what a cool old pure amo, Yamshin Lada, Pia, you a bit of pure. Pioro do about Shadon. The widow of Yare Lu that Lada, Nebom Yaji, Elu Pio in the widow, Buddha, what a chili made it. Lame Yoya Yale, so. Erelu so in, yes of Yaga. Pien be like that. Yadohan, Aria ya sadia, sados. Aria ya, so it's like a lonely tape. No? Nimia de Yahambawa. Aria ya sadia, Aria Zaloko. Hey, I am you. Area is Savi Lumidado, Soluraga, Yamchitin Niga Savido, Lumidado, Shiroma Tatari, Yamaduine, teaching Anni Saviroga, Sengere, Panaribada, Locum, Loculo Savido, Seiko, Salty Kailan, Kubeka Hario, about Meat Halak. Eramami, a ye meji to Tuye, Kaunema, Chaja Le Dodia, Tamari, Susi, Lumiahu, Erajawo, Lokera, Meat Halak, Maybe though. Tibema say Saudi no ya. Yes, I'm ya nibida. Nibi like that, Kama. Shanguli mala. Say Susi no yabi. Now, Yanjibi, share lawni no matu. Yana chetwa. Eredo Yana chetwa de Kama. Swan auntie Radamesore Kuduga. Kiridare along of her shop like that. Peshap Yalayo Makahu, Konaga, Luda the Mabuaga, Aguduri, Loded Teme. Data the Ma with a near Kangu to the Peshan I move, for what a cool yat option. Uba Pisaruga, now Yamapchet. Abraveria, Winiale, Tanya, now Semapchet. Eri Nakuro, Kirida, Peje, Apchet. Uba Biza with a near Kang, Abraveria with a near Kanu. Peso Peshap Yalayde. Data the Maro, Peshalo, Maya Ure, Dajawo, Paduga, like they gave a chipship, two calm women, Hachi. Pega, like they gave a chipship, the cha, get a gong, lunch out like they gave a lesson, Uli Mala gong, Yakla. Not a gong, Yelo, Nogani, like we two like they gave a lesson, Uli Mala, the way Yachin Yakla. Eraha, Agudu, a jury, Data the Maro to Kalayan. Kalayaro, Sensei Ye Yene, Paduga Male Somalau, Yele Pija, Pepema Dre Yene, Paduba Yena Jem Sayeja, Loga Yima, a Mozon Bogo de Opshipi, Sawani de Kayani, eh? Erla Karuna made a Bogo de Yaha, Piada than I win be a de Achene Kama. The Nata de Sailia, Duma, Pinguaro Shiba. That's put you on the other, but do what the Nara Bugum Hobu
ตัวเราเงี้ยเราอ่ะดูนั่นไม่แม่ทาระก็ตู้มีบางอันนั่นไม่แม่ทาระอาหินตะกาลูนั่นไม่แม่ทาระอาหินตะกาลสุราดูมาไม่เงี้ยเซวูอาจารย์จิมาดูลูดูเรื่อยไปยะดูมาไม่เงี้ยเซวูแต่จังหวะดูอ่ะยันอาจารย์เด็กหาเชิงกุลีมาละกับยันเจอเลยอาหินตะกอดีเมนามาอาหินตะกัตตาปุริตะโตอายุน้องอ่ะดูเรื่องอะไรเงี้ยเซตับชนีเรื่องเชิงน้องอ่ะงาอูอาหินตะกาลูขอเกจาระฮะ มาอยู่ในนี้ได้เป็นมาไกลเด็ดนั่นไม่ยิ่งเพี้ยนเลยมั้งที่กันนี้จ้ะรออิสาหังติสานนามอมียานับเชตัววิสุโรอาจารย์นาเดียเนี่ยเบ็ดระวังกูมาไม่ยินเสียรอที่นั่นไม่หาอามันนั่นไม่คุ้มะนั่นไม่เนี่ยไล่เพี้ยนยี่ตัวเนี่ยอิสาหังติสานนามอมีแต่แกกูมันก็เนี่ยนั่นไม่ได้คุ้มนั่นน่ะเห็นตามิเกซีน่ะไปดูกูมันก็ไม่ยินเสียรอคุ้มะเว อ้ายเด็กก็สุดเลยนั่นไม่หาที่เป็นเนี่ยไล่ย้อนยีดีพี่ตัววีดีโอที่ลูกพี่เอาเงินเสียค่าลิชิตก็เออแล้วยังนับเชื่อตัวเรื่องสุดเลยค่ะมาแต่ช่วงอะไรจีนน่าจะมาจีนนะมาแต่เราดูแต่ตัววีดีโอลูกตัวยาลาบลูกตัวยาลาสักคุณลุงจุดลูกถ่ายเราไม่เอาฟูคุณลุงจุดลูกถ่ายเราไม่เอาฟูที่ว่ามาขันยังไม่ได้ถ่ายมาวิญญาณนี้ขันเลยยาลาตัวมาจีเจ แต่ไปกูเองเขาเบี้ยเนาะอาวุธที่สู้เบี้ยสงครามไม่รู้ไม่ใช่ที่รู้เชื่อไปหรอทุกครั้งทุกครั้งยาวถามอ๋อน้ำมันว่าจะรบว่ามันไม่ใช่หรอกอุบัติเหตุกงด้วยเนี่ยแต่นาฬิกงด้วยเนี่ยกินได้กงด้วยเนาะกันได้ยากกันกินได้สุดเลยพอไม่ใช่จูไม่เป็นไหนเนาะจูไม่เป็นไหนเนาะที่กันได้ยากเลยฮะไปรู้มัดรู้ไปหรอจูจะคุยทั้งรู้ไม่ยากหรอก มันน่ารู้เสียรอบไม่ใช่เปล่าเนาะมันน่ารู้เสียไม่ใช่รัฐบาลสุดเลยสอนอาชีพกันได้ยากจ้ะกันได้ยากเลยฮะจูบีไหนสอนไม่ใช่หรอกเอลูกจูบีไหนสอนไม่ใช่เด็กยันน่ะบอกว่ายากกว่าเลยยัดตาปั่นกระตังปั่นยัดตาปั่นกระตังกามังกุตลีน่ะพิธีอ่ะทีอันนั้นสูเรอกุดูกันนิว กูดูเดียเนี่ยไปสูบไรเดียสูบไปไรเดียสร้างจีเนี่ยกูดูเดียเนี่ยเป็นเชฟไรเดียเราเนี่ยเงื่อนไปไรเดียรู้ไหมตัวมาอ้าวการเดียรู้สร้างจีเนี่ยการเดียกันนี่เราเนี่ยชนะเงื่อนไปไรเดียที่การเดียจูบีเงื่อนสีดำทุกทุกอย่างจูบีเสียเลยเพราะว่าสัตว์ตัวชิบังสีเราสมบูรณ์ชัด เอริมาดูตัวเลยที่ท่านมาวิรณียาการเยจูขันใจอะไรสมใจอะไรเยดีของกุยอะไรเยดีอ๋อที่รู้เชิดดอกยศวิญญาณอีอากุตุรีลูกทารุที่รู้จูรีขันใจอะไรเสียงกุลีมาละก็ขอบยอบีร์แต่เยดดอกเสียงกุลีมาละมีอะไรอย่างไรส่งงานตัวเองเนี่ยมีมาพอนายลูกทุกข์ยาวนี่เลยมีอุตมิตรยาวเย่งูดัน พอเห็นยินอยู่ดังนี้จ้าละเลยครับเช่นนี้ก็อาจารย์นาเดียพิลาวีเจ้าอยากดูพยาวิชาวอ๋อตัวเดียวเรียดีดูดูข้าอยากจะรับวะละดีดูเสียงจะรับวะละกูเสียงมือรีพิจารวะละเอลูกเดียวรอยศวิญญาณเชิงกุลีมาลาวติสสะสูรุสิงเอริดูข้าเรียกลดในเนื้อสบิรุติสสะสกาหูเต็มไปเลยท่าเอริพยายามเต็มไปเลยติสสะสกาหา คุเองกุลิมาลาปริศวาพิลาระพอยัดดอหังปะกินีมีมาพานในเนี่ยมีอุตมีกูขอละปะกินีนามะลูกขอยัดดอหังปะกินีอริยายะสาดียะสาโดนารายสานามิเตนเซสะปานะสิวิดาโหรปิดาเตนะติสินะตุทิเดโหตุตุทิกะบัตตานามะ เมื่อเดียร์ยังบอกว่ายาวเลยเชิงอ่ะสามปีแล้วที่สิลูเรสเซนเนตตระวารีเอเด็กกูตักเขเรสุระตัวอัมมาไม่ยาวบ่าวตีมาทาราไม่ใช่บ่าวลงว่าไม่ใช่บ่าวที่มันน้อยสักอาเจ้าติงกูเรียนชั้นหนาปีแล้วกะลีเล่ชั้นยันตาราไม่ใช่ป่าสิ่งเดียวอ๋อที่รู้ที่สาสกาสุระดา ตุทิติหอดุตุทิกามะแล้วติสสะสุรณียมามันน่ะคือกุเปียวอ่ะ
ก็ปีนลูกจะนั่งคู่ดาวสูงอากูดีมาเลยยัดดอกอันเมื่อกี้นี่ที่อาญาซาดีอาซาดอนาบิซานามิเดนเซซาปานันสิวิตาโอโรเบดาฮาสวาที่สกาลีละที่สังสกาไอ้ที่สังสกาเนี่ยนับมาปารุที่นับที่เซนับฮอริที่สังสกาจังตุที่เดียวดูเมงโกรันชนะวาเซตุที่กบัตตาเกลีเลชนะวาเซ ตาลูจะน่าเปลี่ยนอะไรเด้อเอริที่ศาสนาเนี่ยสว่างอาหูพยายามทำงานเต็มที่แล้วที่ศาสนาที่ศาสนาเต็มที่แล้วเอริมีมาพอนั่นลูกอ๋อเห็นยืนอยู่นี่เลยมีอยู่ตรงนี้สิตัวบีแล้วเชื่อเอ็งกุลีมาละกันที่ศาสนาเขาสู้ไล่เด็กขามาจานายาเนี่ยมีอยู่ตรงนี้ฮะเช็คเช่นไหมมีพอบีแล้วฉันนั่นดูการยาตัวเลยเอริกันในซาบีแล้วเชื่อเอ็งกุลีมาละ สอนเราไม่รู้เรื่องอะไรเลยอ๋อจินนาจิมาว่าเลยสมเด็จแต่เชนงะมันนี่เราไปแม่กี่แม่คุยเชื่อมาจินนาเดียร์ชิบาเลยสุนหาวอาลูกันเล็กขนาดเสียงกุลีมาละสาวนี่ไทยเดินเราเสียงบีบีเราดูรูปเรียดได้ยังไม่ได้เปลี่ยนยาสีลาเรนลูกที่เราสุดาเนาะเอ้เอ็งกุลีมาละเปรย์สุดาเอ็งลูกเชื่อปนาราเชื่อ เอ็งกุลีมาละปรีกูยุคพัตเรเซจิมเช่เปียงคาเดนีเจ้าเกณฑ์ไหนเนี่ยตามมาพ่อเนี่ยมีเกณฑ์ตามพ่อไหนเนี่ยน้าสาวมาที่ปรีเยลีกูยูบีอ่ะต้องอยู่เช่นอาเช่นเนี่ยเรื่องกูมีเกณฑ์เอาเคลียบะฉันยันตานะฉันไหนเนี่ยลูกสาวที่สายสว่างอาวุยงจีเรปุกุไรปุกุไรตาก้า พยากรณ์เดียกรณ์ต่างๆยศพยากรณ์อะไรห้องเกิดอะไรเช่นลูกเชื่อโยงจีจีเนี่ยลูกสาวยามเป็นสนุษย์เนี่ยแค่แค่เรื่องลมยาวปีโรฉันนั่นดูข่าวยาวจะมาเช่นเดอเอริฉันนั่นดูข่าวเชื่อปีโรยากเกิดเรื่องลูกว่ากูยาวนานเลยครับกูดูกามูเรกูเสร็จปีโรเช่นพี่เดอเสียงเนี่ยในวันฉันนั่นที่เอาเช้าจะมาเช่นเดอเอริเอ็งกุลีมาละปรีเอสวรรค์กู เมื่อสิมาปานนั้นมาลาเรมุยเอ็งกุลีมาลาโตเย่อากูไปเที่ยวมาปาร์เรติสาสกาอูอุติทาร์เอ็งกุลีมาลาโตเย่ที่นั่นก็มาตายเอาเชนจูขอจ่าจิมเชดามุที่อาเชกินตุโรจิมไปได้บ่าวนู้ที่ตัวดามาลาเรได้ติสาสกาเชงกุลีมาลาเยกูยาสวาบยาเยกูเดียเยกูนิวอายุบิวกิโลมิมิโรมาแค่แค่จูนัย ที่ศาสนาสู้เจ็บเพี้ยแค่แค่รีลมยาวสองเย็นนั่งยาพาเสกุนตรีแก่ไม่ได้ป่วยเอาตัดดวามยาสวาเบียงกว่าฉันน่าจะว่าเจ อัตวามยาสวาเบียงกว่าฉันน่าจะว่าสิมิดายจังต้องอาบฉันยินจังจะว่าสิมิดายจังต้องอาบฉันยินจังจะว่าสิ แต่สิจัมมาสิจัมมาลุยาสันดาปิบาสิแต่สิจัมมาสิจัมมาลุยาสันดาปิบาสิพลันดาทุกขังปิงเกษามิดาปูนิงดุติงเอมา มโนตราดีตาวิตามปวายันดุตุกันเดกาเมตตาปวงในดุติงเอมาสุปังปุอะเมตตาดาหูยาวยุปาเวงเวลาเมเนยาวเนเชยุปังสุญญาเจียวตาวิตังจุเมอตุงนุตุมยาสวาตัดวาดุอิมโนตราดีมิมยาพิเศษเอจิลินดิเยสินปีเตนสิงห์ลงดิหูโดเยไอเนอเดวินเน ทุกข์เป็นอาสาเส้นทาวระเอเมียจิตาตายาปุญละฉันนาทุกข์ดีอุดอกุโมดระจาวานุดี
ผู้ลันดาวันตาเสียมีวุโมลุเลจินิเวจงผู้เป็นญาติของนิพพิเวตุกันนาคาลีเอาลีเดยอเสตินเปียงปิติริหุโดยันนันโนติปวายันดูกองรามเมตุใจลายวิลิจะบาสิโกมเดดี